Always, I'm having so much of pleasure in interacting with IndusList. You are creating jobs, you are creating wealth. When you create wealth, automatically government will get more revenue. Thereby we can do better welfare, better empowerment. Then only what all we have to serve the people at most efficiently, it will happen. Not now. That is my brand from the beginning. I am pro-investment in India. Economic reform started in 1991. I became chief minister in 1995, first time. This is the fourth time. Combined Andhra Pradesh, now Navya Andhra Pradesh, even I am the first politician to visit different countries to attract investment. It may be America, it may be Japan, Europe, Singapore, so many countries for that matter. I strongly believe nowadays world has become a global village. From then and today, I am seeing the difference. When I started economic reforms in 1995, at that time I thought information technology is the right way to put Indians on global map. That is how with one high-tech city, I started construction with PPP model. Today, I am very happy, day by day development has taken place. If you go to any country today, Indians are inevitable for any development. IT team is Indian. For every 4 IT professionals in the world, one is Indian. Among Indians, out of 4, one is from Andhra Pradesh. That is the strength of Andhra Pradesh. That is the first mover advantage. All these things helped us today. Anybody will go to anywhere in the world, there is Indian. If you go to posh locality, there Indians are living. All these things are happened within 25 years' time. You are seeing Hyderabad today, one of the most livable city. In India, that is the best city today. That is the infrastructure we created. Coming to this area, I really appreciate Chairman Srinraju and also Ravichandra Sannareddy. You have done very good work here, around 8,000 acres of land. And also the way they have conceived the project, I am very happy. They have done extremely well. It is a unique project. As on today, around 8,000 acres, and also special economic zone, domestic tariff zone, free trade warehousing zone and electronics manufacturing clusters, everything they have established here. So far 220 companies they are able to mobilize here. That is an amazing work they have done. 30 countries are present here. It is a unique experience. Always we are talking about bring foreign investment, everything. This is one example where different countries, 30 countries are present in one premises. Here, various industries, automotive, electronics, FMCG, food processing, and various industries are located here. And also, $4.5 billion investment. Export alone, nearly $4 billion. That is a very amazing experiment they have done. Global brands like Isuzu, Kobelco, Mandelja, PepsiCo, Kellogg's, Alstom, Foxconn, Colgate, Palmolive, and several more are all here. Always, this area is very interesting area. One side,
చెన్నై, అనదర్ సైడ్ నెల్లూర్ కృష్ణపట్నం, థర్డ్ సైడ్ తిరుపతి. దీస్ త్రీ ప్లేసెస్ ఆర్ ఆల్సో వెరీ ఇంపార్టెంట్ ప్లేసెస్. చెన్నై ఆల్వేస్ 55 కిలోమీటర్స్ ఫ్రమ్ హియర్, వన్ ఆఫ్ ది బెస్ట్ అర్బన్ ఇన్ఫ్రాస్ట్రక్చర్. అండ్ ఆల్సో వీఆర్ ఆల్ ఇన్ చెన్నై వన్స్, మద్రాస్ ప్రెసిడెన్సీ స్టేట్ అట్ దట్ టైమ్. ఆంధ్రప్రదేశ్, ఈవెన్ కర్ణాటక, సౌత్ ఇండియా టోటలీ ఆర్ ఇన్ చెన్నై యాజ్ ద క్యాపిటల్. అండ్ ఆల్సో కృష్ణపట్నం, నెల్లూర్, యు ఆర్ హ్యావింగ్ వన్ ఆఫ్ ది బెస్ట్ పోర్ట్. చెన్నై దేర్ ఇస్ ఎ పోర్ట్, కృష్ణపట్నం దేర్ ఇస్ ఎ పోర్ట్, తిరుపతి వన్ ఆఫ్ ది బెస్ట్ సిటీ ఎమర్జింగ్ బికాస్ ఆఫ్ లార్డ్ బాలాజీ, వన్ ఆఫ్ ది మోస్ట్ పవర్ఫుల్ గాడ్. ఐ స్ట్రాంగ్లీ బిలీవ్ ఇట్, లివింగ్ గాడ్ ఇన్ దిస్ సెంచరీ. సో దిస్ ఆర్ ఆల్ అగైన్ వెరీ వెరీ ఎక్సలెంట్ ల్యాండ్, ఎడ్యుకేషన్ ఇన్స్టిట్యూషన్స్. వీ కెన్ యాడ్ సమ్ మోర్ ఫర్ హ్యూమన్ రిసోర్స్ డెవలప్మెంట్. ఆల్ దీస్ థింగ్స్ ఆర్ అవైలబుల్. సో వీ వాంటెడ్ టు వర్క్ హియర్ టు మేక్ వన్ ఆఫ్ ది బెస్ట్ ఎకనామిక్ జోన్ యూ మే నాట్ ఫైండ్ ఎనీవేర్. ఐ వాంట్ టు క్రియేట్ దాట్ ఈక్వల్ టు సెంజన్ ఆర్ బెటర్ దెన్ దాట్. ఆల్ దీస్ థింగ్స్ వీఆర్ వర్కింగ్ ఇన్ దట్ డైరెక్షన్. ఈవన్ దే హవ్ డన్ వెరీ గుడ్ వర్క్. దే ఆర్ ఏబుల్ టు రికగ్నైజ్ యాజ్ ఆన్ టుడే ఐజీబీసీ గోల్డెన్ రేటింగ్. శ్రీ సిటీ ఈజ్ ఆన్ ది ట్రాక్ టు అప్గ్రేడ్ నౌ ప్లాటినం బై బికమింగ్ ఎంటైర్లీ కార్బన్ నెగటివ్. ఐ టోల్డ్ హిమ్ జస్ట్ నౌ, వెల్కమ్ వెనవర్ ఐ కమ్ హియర్, వెనవర్ ఐ గో ఎనీవేర్, ఐఎమ్ ఆల్వేస్ ఎవాల్యుయేటింగ్ క్రిటికలీ. ఐ ఆస్క్ ఫస్ట్ క్వశ్చన్, వాట్ ఈస్ ది రెయిన్ వాటర్ యు ఆర్ హార్నెసింగ్ ఇన్ దిస్ ఏరియా? ఈ టోల్డ్ మీ అరౌండ్ 60%. ఐ ఆస్క్ హిమ్ అట్ ది అర్లియస్ట్ యూ హ్యావ్ టు డూ 100% రెయిన్ వాటర్ హార్నెసింగ్ హ్యాస్ టు బి డన్ ఇన్ దిస్ ప్రిమిసెస్, దేర్ బై గ్రీనరీ అండ్ సో మెనీ అడ్వాంటేజెస్ విల్ కమ్. దట్ ఈస్ వేర్ దెర్ వోంట్ బి ఎనీ వాటర్ స్కార్సిటీ. ఎనీవే దెర్ ఇస్ నో వాటర్ స్కార్సిటీ బికాస్ దిస్ ఎస్సీజెడ్ ఈస్ వెరీ రిచ్ ఇన్ ఆల్ ఇన్ఫ్రాస్ట్రక్చర్ ఫెసిలిటీస్. 3 ఎయిర్పోర్ట్స్, 3 ports ఫర్ కాంపిటీషన్ ఆల్సో ఫ్రమ్ టుమారో ఆన్వర్డ్స్. వెరీ గుడ్ నేషనల్ హైవే కనెక్టింగ్ తిరుపతి, చెన్నై, నెల్లూర్. అండ్ ఆల్సో వీఆర్ గోయింగ్ టు కనెక్ట్ ఇంటర్నల్ రోడ్స్. అండ్ ఆల్సో 3 ఎయిర్పోర్ట్స్, చెన్నై, ఈవెన్ తిరుపతి, వన్ మోర్ ఎయిర్పోర్ట్ ఇన్ నెల్లూర్. ఆల్ 3 ఎయిర్పోర్ట్స్ ఆర్ గోయింగ్ టు కమ్. సో దిస్ ఆర్ ఆల్ బెస్ట్ ఇన్ఫ్రాస్ట్రక్చర్ వీఆర్ గోయింగ్ టు ప్రొవైడ్ హియర్. సో ఏదేమైనా కానీ చంద్రబాబు వివిధ హామీల రూపంలో ఇచ్చినాడు, చూద్దాం ఆయన ఎంతవరకు నెరవేరుస్తారో. జగన్మోహన్ రెడ్డి కుదరదు, ఆ విధంగా చేయలేము, అంత ఆదాయం లేదు అని ఆయన చెప్పినాడు. ఆయన మాట నిజమైతాదో, లేకుంటే సంపద సృష్టించి మొత్తం చేస్తాను అని చెప్పిన చంద్రబాబు మాట నిజమైతాదో చూస్తాం. కానీ దయచేసి పేపర్లలో కానీ దీనిలో కానీ, ఈరోజు కూడా చూసేదో 16 కంపెనీలు ఓపెనింగ్, వచ్చి 3 నెలలే అయింది, 3 నెలల్లోనే అప్పుడే పరిశ్రమలు స్టార్ట్ చేసి ఓపెనింగ్ కూడా అవుతాంటదా? మామూలు రూమ్ మొదలు పెట్టినా కానీ 4 రూములు కట్టలేమే. సో అప్పుడు జగన్మోహన్ రెడ్డి గారు స్టార్ట్ చేసినది, ఇప్పుడు ఓపెనింగ్కి వచ్చే కార్యక్రమం. సో డెవలప్మెంట్ అనేది ఇట్స్ ఎ కంటిన్యూస్ ప్రాసెస్. సో అది ఇట్స్ ఎ కంటిన్యూస్ ప్రాసెస్. సో ఎవరైనా కానీ తను చేసిన అది ల్యాండ్ మార్క్ లాగా ఉండిపోవాలని కోరుతారు. ఇప్పుడు సచివాలయ వ్యవస్థ అనేది, అది ఎవరు వచ్చినా కానీ ఎప్పుడు వచ్చినా కానీ అది జగన్మోహన్ రెడ్డి చేసినాడనే చెప్తా అంటారు. సో ఇప్పుడు కొన్ని దానిలకు కాలనీస్, మా ధర్మవరంలో కూడా కొన్ని దానిలకు కాలనీలకు దీనిలకు పేర్లు మార్చినారు. పేర్లు మార్చడం వల్ల వచ్చే ఉపయోగం ఏముంటుంది? సో దానివల్ల ఏంటంటే వాళ్ళు కట్టలేరు కాబట్టి మనం కట్టిన దానిలకు పేర్లు మారుస్తా అంటారు. సో ఇవన్నీ కూడా పబ్లిక్ అనే వాళ్ళు చాలా ఇది చేస్తారు. ఐ స్టిల్ బిలీవ్, నేను ఇంకా ఇప్పటికీ ఒకటే నమ్మేది, ఖచ్చితంగా ఈవీఎం మ్యానిపులేషన్స్ అయితే జరిగాయని నేను పూర్తిగా కూడా నమ్ముతాను. ఇది దేశవ్యాప్తంగా కూడా జరిగాయని పూర్తిగా నమ్ముతున్నాము. సో అదేవిధంగా ఎందుకంటే ఐ బిలీవ్ నాకు మా ధర్మవరం ప్రజల మీద, వాళ్ళ మీద నాకు పూర్తిగా నమ్మకం ఉంది. సో ఖచ్చితంగా మంచి జరిగి ఉంటుంది, మంచి చేసి ఉంటారు అనేది నమ్మకం ఉంది.
సో ఎండ్ ఆఫ్ ది డే దీంట్లో ఎట్లుందంటే చట్టాలు ఆ విధంగా ఉన్నాయన్నమాట. ఒకసారి ఎలక్షన్ ఇది అయిపోయిన తర్వాత నువ్వు నేనేం చేసలేదు, కానీ ఈరోజు ఒంగోలులో జరిగిన దాన్ని బట్టి ఇలాంటి అనుమానాలు మరింత బలంగా వస్తున్నాయి. ఎందుకంటే ఎక్కడైతే ఆ గతంలో ఏ ఈవీఎంలు జరిగినాయి అవి ఎంచండి అయ్యా, ఆ వివిప్యాట్లు ఎన్ని పన్నాయి ఇవి ఎన్ని పన్నాయి అవి ఎంచండి అంటే, అవి అన్ని తీసేసి కొత్తగా మళ్ళీ ఈవీఎంస్ ఎంచడం అంటే ఖచ్చితంగా ఏదో ఒక మానిపులేషన్స్ ఉంది.